మగువా మగువా లోకానికి తెలుసా నీ విలువా మగువా మగువా నీ సహనానికి సరిహద్దులు కలవా అటు ఇటు అన్నింటా నువ్వే జగమంతా పరుగులు తీస్తావు ఇంట బయట అలుపని రవ్వంతా అననే అనవంట వెలుగులు పూస్తావు వెళ్ళేదారంతా గరిట అనుకుంటున్నారా? సో ఈ రోజు నుంచి కొన్ని కారణాలు అలా స్క్రిప్ట్ లాంటివి ఇట్లా కంటెంట్ చేయలేకపోతున్నా. అందుకనిపించింది ఓకే ఏం చేద్దాం అనుకుంటే ఈ లోపల ఓకే మా ఇంట్లో చేసే టిఫిన్స్ మోస్ట్లీ చాలా రేర్ గా చేస్తుంటారు బయట. మా ఫ్రెండ్స్ ని అడిగితే ఏమంటారు అంటే ఈ టిఫిన్ ఉందా అంటే ఏంటి అని వాళ్ళు. ఓకే సో ఈ ఫుడ్స్ అంతా మొత్తం ఈ టిఫిన్స్ కానీ ఈ డిషెస్ కానీ అందరికి తెలియాలని చెప్పి సో ఫుడ్ పైన ఛానల్స్ చేస్తూ ఫుడ్ పైన వీడియో చేయబోతున్నాము. సో ఈరోజు ఫస్ట్ వీడియో ఏంటి అంటే పేలాల ఉంటాం. సో వైకుంఠ ఏకాదశి తొలి ఏకాదశిలో ఇది దేవుడికి నైవేద్యం చేస్తారు. ఇది జొన్నలతో చేస్తారు అనమాట. చూడడానికి పాప్కార్న్ లాగా ఉంటది. సో జొన్నలతో చేస్తారు, అది పేలాలు ఉంటాయి అంటారు. సో ఈ వీడియోలో నేను స్పెషల్ గా ఇట్స్ ప్రొఫెషనల్ గా ఏమీ ఉండదు. అమ్మ చేస్తుంటది ఆల్రెడీ, నేను ఆమెకి డిస్టర్బెన్స్ చేస్తూ వీడియో చేస్తుంటాను. సో కాబట్టి సింపుల్ గా ఉంటది, మరి అంత నీట్ గా అంత ప్రొఫెషనల్ వేలో ఉండదు, వెరీ హోమ్లీగా ఉంటది. సో విల్ స్టార్ట్. జొన్నలు అంటే బాజ్రా ఇంగ్లీష్లో. తర్వాత వేయించిన పల్లీలు తీసుకోవాలి 1 కప్పు. ఇంకో కప్పు పప్పులు తీసుకోవాలి, అది మీ ఇష్టం. ఇంకా బెల్లము కూడా 1 కప్పు తీసుకోవాలి, తగినంత తీసుకోవాలి. తర్వాత పెన్నం పెట్టుకొని దాంట్లో జొన్నలు వేసుకొని వేయించాలి. మంటని మీడియంలో పెట్టుకొని వేయించుతూ ఉండాలి. చూస్తున్నారు కదా ఎలా వేయించాలో. మీ ఇంట్లో ఎటువంటి పెన్నం ఉంటే ఆ పెన్నం తీసుకొని తిరువాత వేసే పెన్నంలో మీకు అనుకూలంగా ఉంటుంది వేయించడానికి. అలా వేయించుతూ ఉండాలి, అది ఎర్రగా అయ్యేంత వరకు వేయించుతూనే ఉండాలి. సో మనం వేయించేప్పుడు మనకి తెలుస్తుంది అది ఒక్కొక్కటి ఎగురుతున్నప్పుడు దానిపైన ఒక పెన్నమో లేకుంటే ఒక సెరవనో తీసి దాన్ని కవర్ చేస్తూ లోపల వేయించుతూ ఉండాలన్నమాట. ఎందుకంటే అవి ఒక్కొక్కటి ఎగురుతూ ఉంటాయి. ఆ ఎగరడంలో కింద పడడం వల్ల మళ్ళీ ఏమైనా అవుతుంది కాబట్టి మనం అలా పెట్టుకుంటే లోపల కింద పడి ఎగిరి మళ్ళీ లోపలే పడిపోతుంది. సో దాని ఇంగ్లీష్లో పాప్ అంటారు. పాప్ అంటే ఎగరడం అని. తర్వాత అవన్నీ ఒక బౌల్లో తీసుకొని చల్లారించాలన్నమాట. ఎందుకంటే వేడివేడిగా ఉంటే మనం చాలాసేపు వేయించి తింటాం కదా, అందుకు. తర్వాత దాన్ని చాలాసేపు చల్లారించుకోవాలి. వేడివేడిగా ఉన్నప్పుడు మళ్ళీ అట్లా చేస్తే గట్టిగా అయిపోతాయి. కాస్త చల్లారించుకోవాలి. ఈ లోపల మనం బెల్లం పాకం పట్టాలన్నమాట. చూసారు కదా అయ్యాయి. సో బెల్లం పాకం ఇది ఏం పాకము అంటే ఉంట పాకం. పట్టుకుంటే ఉంటలాగా ఫామ్ అయిపోవాలి. అంటే కారకు అట్లా నీళ్ళగా ఉండకూడదు, గట్టిగా ఉండకూడదు, మీడియం ఇది. తర్వాత పాకంలోకి మనం వేయించుకున్న జొన్నల్ని దీంట్లో వేసేసుకోవాలి మొత్తం. ఇందాక మీకు మొదట్లో చెప్పాను కదా, వేయించిన శనక్కాయలు పప్పులు కూడా దీంట్లో వేసేసుకోవాలి. మొత్తం వేడివేడిగా ఉన్నప్పుడు పాకం పైన మొత్తం వేసుకొని ఫుల్గా ఎక్కడ ఒక్కటి కూడా ఉంటలు కట్టకుండా మొత్తం కలపాలి. ఇంకోటి ఏంటంటే మీరు ఖచ్చితంగా ఏదైనా క్లాత్ తీసుకొని పట్టుకోండి. ఎందుకంటే వేడిగా ఉన్న పాకం అంటే చాలా హై టెంపరేచర్లో ఉంటుంది, చేతికి బొబ్బలు అవుతాయి. అది కాక మీ కాలికి దగ్గరలో పెట్టుకోవాకండి. కాస్త దూరంగా ఉండి మీ మధ్య కాస్త గ్యాప్ పెన్నానికి మీకు గ్యాప్ ఉండేట్టుగా చూసుకోండి. అస్సలకి మీరు కొంచెం కూడా టైం తీసుకోకూడదు. కొంచెం కూడా గ్యాప్ ఇచ్చారంటే అవంతా ఉంటే ఫామ్ అయిపోయి గట్టిగా అయిపోతే చాలా కష్టం. అంతా కలుపుకున్నాక మీరు చేతికి తీసుకొని ఉంటల్లాగా తయారు చేసుకోవాలి. ఎందుకంటే అది మనకి ఈజీగా ఉంటుంది తినడానికి. సో కాబట్టి అది ఉంట ఫామ్లో చేసుకుంటే మనం తినడానికి చాలా ఈజీగా ఉంటుంది. ఇంకోటి త్వరగా చేయాలి. ఎందుకంటే అది వేడిగా ఉన్నప్పుడు మనము
ఏ షేప్ అయినా మౌల్డ్ చేసుకోవచ్చు. అది వన్స్ చల్లారినాక అది ఎండిపోతుంది. కింద పడకుండా నీట్గా ముద్దలు చేసుకుంటూ చేసుకోవాలి. ఇంకొకటి ఏంటంటే అది మీ సైజ్, ఆ ముద్దలు మీ ఇష్టం. అది మీకు ఎటువంటి సైజులో కావాలంటే అటువంటి సైజులో చేసుకోవచ్చు. ఓ పక్క మనము అది ఈ లోపల మనం వంటలు చేసుకుని గమ్మన ఉంటే లైక్ కింద ఉండేదంతా మొత్తము అడుగున భాగం అంతా గట్టిగా అయిపోతుంది. సో అప్పుడప్పుడు మనం కిందిది పైకి తీస్తూ మొత్తం అంతా స్పూన్తో జరుపుతూ ఉండాలి. ఒకవేళ మీకు షేప్స్ సరిగా రాలేదనుకో ఒక బౌల్లో నీళ్ళు తీసుకొని అప్పుడప్పుడు మధ్యలో తామని అంటుకుంటూ చేయండి. చెయ్యి కాలదు, ఒక పక్క మీకు షేప్ కూడా ఈజీగా వస్తుంది. సో అలా కట్టుతూ ఉండాలి. ఇంకోటి మనం ఈ లోపల చేసే లోపల ఎంత ఫాస్ట్గా చేసినా మొత్తం అది అతుక్కపోయి ఉంటుంది. అలాంటివన్నీ మీకు ఒకవేళ రాకపోతే మళ్ళీ స్టిల్ రిపీట్ చేయండి. ఫ్లేమ్ ఒక లో ఫ్లేమ్లో పెట్టుకొని కాసేపు పెట్టారనుకో ఈ లోపల మొత్తం అది అతుక్కున్నదంతా అది మొత్తం అదంతా లేయర్ అంతా వచ్చేస్తుంది. సో తర్వాత ఆఫ్ చేసి మళ్ళీ సేమ్ యాజ్ ఇట్ ఈజ్ ఉంటలు కట్టుకోండి. సో చాలా ఈజీ అనమాట. ఇంకోటి మీరు చూస్తే శనక్కాయలు ఉంట లేకుంటే బొరుగులు ఉంటలు సేమ్ అదే ప్రాసెస్ ఇక్కడ. ఇది ఏమంటే మోస్ట్లీ అకేషనల్గా యూజ్ చేస్తారు ముక్కోటి ఏకాదశికి, అందుకని ఈ డిష్ చేస్తారు. ఆ రోజు దేవుడికి నైవేద్యం చేయాలి అని. చూసారుగా. ఇంకా లాస్ట్లో ఇట్లాంటి మీకు తెలిసిందే కదా, లాస్ట్లో అన్నంలో ముద్ద అది ఇది మిగులుతుంది కదా, అంత చిన్న ముద్ద. ఇంకా దానికోసం కొట్టుకుంటూ ఉంటాం నాకు కావాలి అని చెప్పి. సో అదనమాట. సో అది పేలాలు ఉంటాయి అనమాట. సో చూసారు కదా, మీ ఇంట్లో ట్రై చేయండి. ఒకవేళ మీ పేరెంట్స్ కి, మీ నానమ్మలు, గ్రాండ్ పేరెంట్స్ అందరికి ఒకవేళ తెలుసో లేదో కనుక్కోండి. తెలియకపోతే జస్ట్ ఓన్లీ 5 minutes, ఎక్కువ కూడా టైం పట్టదు చేయడానికి. అండ్ ఆల్సో ఇది అకేషనలీ స్వీట్ అండ్ ఆల్సో స్వీట్ కిందికి వస్తుంది. మీరు స్నాక్స్ కిందికి కూడా యూస్ చేయొచ్చు డైలీ. సో మీకు ఇంకేమైనా డౌట్స్ ఉంటే, ఇంకా ఏమైనా కావాలంటే కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అవర్ రాజు నాటి ఛానల్.